আসসালামু আলাইকুম, welcome back to JR Vlogs। আশা করি আপনারা ভালা আছইন, আলহামদুলিল্লাহ আমরাও ভালা আছি। তো আজকের ভিডিওটা আমি তারারে ইন্ডিকেট কইরা কইমু, যারা কইন নানি life is beautiful. তো আমার কাছে life is beautiful তখন অয় যারা সকালের নাস্তা রাত্রে জোগাড় কইরা দিলায়, আর দুপুরের খাবারের চিন্তা সকাল থাকিউ করা শুরু করে, আর রাত্রের খাবারের চিন্তা মানে দুপুরের খাবারের পর থাকিউ জোগাড় কইরা দিলায়, অথবা সন্ধ্যার যে নাস্তা, ওই সন্ধ্যার নাস্তাটা যেন দুপুরের খাবারের পর পরই প্রিপেয়ার কইরা রাখে যে কে কিতা খাইতা। তো যারা আমরা গৃহিণী মূলত, এরার লাইফ কোনো সময় বিউটিফুল অয় না। মানে এটা মুখ দিয়া আর কি জোরপূর্বক কওয়া লাগে যে life is beautiful, OLA আর কি একটা অবস্থা। তবে যারা শান্তিতে আছে তারা অইছে গিয়া পুরুষ মানুষ, তারার লাইফ অইছে গিয়া বিউটিফুল। স্বাধীন মতো অফিসো যাইতো, আইতো, আর রেডিমেড খানি খাইতো, মানে আইয়া একবারে সবটা রেডি আর কি। অফিস থাকি আওয়ার পরই পানি ধরা, একজনে গ্লাস লইয়া একবারে কান্দাত গেলা, মানে ড্রেস চেঞ্জ করার আগে ওই পানি লইয়া কান্দাত গেলা, নেও এক গ্লাস পানি খাও। তারপরে ফ্রেশ উশ অই গেলাগি, ড্রেস উশ চেঞ্জ করিলা, ফ্রেশ অই গেলাগি। তখন যদি কিছু সন্ধ্যার সময় নাস্তা উস্তা তানর লাগি রাখো আর কি, তো দিলায়, নেও নাস্তা। আর যদি ভাত খাইবার টাইম অয়, একবারে ফুল সজ্জার মতো, মানে টেবিল উবিল সাজাইয়া কইলায় বুঝি, আও রেডি, ভাত খাইলাও। আর ভাত খাওয়ার পরে আর কিতা, মোবাইল দেখি দেখি ভাত খাওয়া, ভাত খাওয়ার পরে টিভি, মোবাইল, মানে দুইওটা একযোগে চলে। আর ঘরের বেটিন যারা আছইন, তারা তো অইছে গিয়া বাসন ধও, সব কিছু টাফাও, যদি মানে তরি তরকারি ভাত কিছু উফরি থাকে, ওগুলা নরমাল ফ্রিজের মাঝে রাখো স্টোর কইরা, যাতে নষ্ট না অয়। মানে এইগুলা বাচ্চা কাচ্চারে পড়াত বওয়াও, যদি প্রাইভেট টিউটর আয়, তারারে এক কাপ চা বানাই দেও, মানে সব প্যারাফুল লাইফ অইছে গিয়া বেটিন্তর। বিবেকবান বেটিন্তর আসলেই প্যারাফুল লাইফ। তো যাই হোক, এর মাঝেও অনেক মানুষরে দেখি রাজকীয়ভাবে চলাফেরা করার, নখগুলা এত লম্বা লম্বা কইরা চলইন, মানে সেলিব্রিটি না, নরমাল আমরার মতো যারা আমরার সাথে চলাফেরা করে, তারার গল্প টল্প শুনলে নানি আসলে কইলজার মাঝে গিয়া লাগে। মনে মনে কই, মানে যেভাবে চলে, চলার মান তো কোনো কিছুই নাই, তারপরও এমন গফ। তো আমরা সবাই জানি, আমরা সবার লাইফেও কিন্তু এরকম গফওয়াল মানুষগুলা আছইন, মানে যতটুকু দেখাইন আসলে ভিতরে ততটুকু নাই, কিন্তু একদম ওই যে আছে নানি, খালি কলসি নড়ে বেশি। তো অইছে গিয়া আমরা গেছলাম ওখানে তিনকুনা পুকুর পাড় হবিগঞ্জ একটা রেস্টুরেন্ট নতুন অইছে, অলিভ আর ম্যাঙ্গো যে তাই মানে ও মালিকের আর কি আরেকটা দিছে রেস্টুরেন্ট, মানে কিতার মাঝে, এটার নাম অইছে গিয়া হাটনি, HUTNEY, ওরকম আর কি একটা নাম। সরকারি কলেজের সাথে পুকুর পাড়ও পড়ছে আর কি। মেইন রোড থেকে দেখা যায় না, আপনে যদি ব্যাক রোড আইন, ব্যাক রোড থেকে আপনে মানে দেখতে পারবা। রাত্রে গেলে আর কি বেশি সুন্দর লাগে, লাইটিং, বারা বইয়া খানির ব্যবস্থা আছে। অত দেখরা নানি আমরা বারা বইছি। তো আমরা খাইছি লুচির সাথে লইট্টা ফ্রাই। লইট্টা ফ্রাই মানে একটু আনকমন লাগে যে লুচির সাথে মাছ, তবে খুব ভালা লাগছিল। তারপরে দুইটা অইছে গিয়া গ্রিল চিকেন আর একটা চিকেন চাপ, আর ও ইয়ে সস টস তারা দিছে তিন ধরনের, একটা অইছে গিয়া তেঁতুলের, আর একটা শসা, আর একটা অইছে গিয়া ওই যে বার্গার টার্গার লাগাইয়া খাইন ও ধরনের আর কি, ইয়ে টেস্ট। তবে নিজের হাতে বানাই খাইলে আসলে বেশি মজা লাগে। তবে এখানো গিয়া এই খাবারগুলা খুব ভালা লাগছে। গতদিন শেয়ার করছিলাম নানি, অলিভো যে গেছলাম, ও মালিকের ওই কিন্তু অলিভ, অলিভো যে গেছলাম শর্মা কিন্তু বেশ ভালা লাগছিল না, খাসা খাসা গন্ধ করছিল। কিন্তু ওখানো যে নতুন করছে, ওই যে লুচির সাথে যতগুলা আইটেম খাইছি নানি, খুব ভালা লাগছে। আমরা সবে একদম ফুসি ফাসি খাইছি। তো যাই হোক, যখন ওই রেস্টুরেন্টো গিয়া খাই নানি, তখন মনে হয় যে life is beautiful, কারণ কিচ্ছু করা লাগে না, মানে রেডিমেড খানি পাই আর খাই, তখন মনে হয় life is beautiful. আর বাসাত আওয়ার পরই যখন মনে হয় যে এখন তো রান্দা জোগাড় করা লাগবো, কে কিতা খাইতা রাত্রে, মানে বাচ্চাইন্তে একটা খাইতা, জামাইয়ে একটা খাইতা, তখন কিন্তু মাথা নষ্ট অই যায় গি। তখন মনে হয় যে লাইফ is প্যারাফুল। কোনো সময় life is beautiful লাগে না। মানে যদি এক সপ্তাহ রেস্টুরেন্টো খাই আর বাসাত আওয়ার পরে যখন এক বেলা রান্ধি, তখন এক সপ্তাহর কথা আমি এক সেকেন্ডের মাঝে ভুলি যাইগি। মানে এমন একটা প্যারাফুল লাইফ লাগে। তো অইছে গিয়া সব কথার শেষ কথা অথবা সব কথার আসল কথা অইলো গিয়া life is beautiful তারার লাগিয়া অয় যারা পরর উপরে ভর কইরা খায়। মানে টেকা রুজি করা ইটা আলাদা ফ্যাক্ট। অফিসো বইলায়, লেখলায়, মানে কোনো ধরনের ফুরাফুরি কিচ্ছু নাই, এসির নিচে থাকিয়া। তারার লাইফ অইছে গিয়া বিউটিফুল। আর আমরার মতো যারা সংসারো আত ফুইরা, ফাও ফুইরা রান্ধে, আগুনের কান্দাত বইয়া, তারার লাইফ অইছে গিয়া প্যারাফুল। তো আশা করি ডেফিনেশনটা পাইলিছইন।